హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు chotu యూట్యూబ్ ఛానల్. ఈరోజు మనకి ఈ టాపిక్ వచ్చేసి 4 గేర్స్ ఉన్నాయి. ఆ 4 గేర్స్కి మనం అయితే బోర్ చేయాలి. బోర్ అంటే మనకి ఆ హోల్ ఏదైతే ఉందో హోల్లో మనకి మైనస్ సైజ్ అయితే ఉంది. సో దాన్ని ప్లస్ సైజ్ అయితే చేయాలి. మీరు చూడొచ్చు, నాకైతే 4 గేర్స్ ఇచ్చారు. ఇవి వచ్చేసి బ్రాస్ మెటల్తో చేసి ఉన్నాయి. నేను ఆల్రెడీ అన్నీ చెక్ చేసి స్టిక్ కొట్టేశాను. సో మనం అయితే బోర్ చేయాలి. అది ఎలా చేయాలనేది మీకైతే ఎక్స్ప్లెయిన్ చేస్తాను, మీరు చూడండి. అంతకంటే ముందు నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోలేదో అందరూ సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ అయితే చేయండి. ఓకే గాయ్స్, టాపిక్లోకి అయితే వెళ్ళిపోదాము. ఇవి వచ్చేసి 4 గేర్స్ అయితే మనకి ఇచ్చారు. చూడొచ్చు, ఈ 4 గేర్స్. ఇది వచ్చి ట్యాపర్ గేర్ అనమాట. ఇది ట్యాపర్ గేర్ సెట్టింగ్, ఇది బ్రాస్ మెటల్ ఇది. సో మనమైతే బోర్ అయితే చెక్ చేద్దాము. ఇంకా ఆల్రెడీ నేను 3 అయితే చేసేసాను. సో లాస్ట్ వన్ మీకోసం అయితే వీడియో చూపించడానికి అయితే ఉంచాను. +01 ఉంది మనకి +02 అయితే అడిగారు. సో +01 అయితే ఉంది. అలాగే ఇది వచ్చేసి మనకి 0.5 మైనస్ సైజ్ ఉంది. ఇది ఒకటైతే మీకు పీస్ చూపించడానికి అయితే ఉంచాను నేను. సో ఈ సైజ్ అయితే మనకు కావాలి. మనకి 0.5 ఉంది, 0.55 ఉంది. అలాగే ఇది కూడా చెక్ చేసుకున్నట్లయితే మనకి +01 ఉంది, 015 ఉంది. మనకి 02 దాకా అయితే ప్లస్ అడిగారు. సో 015 అయితే ఉంది. అలాగే ఇది కూడా చెక్ చేసుకున్నట్లయితే మనకి ఇది కూడా 15 దాకా ఉంది. సో ఒకదానికైతే మాత్రం మనం బోర్ చేయాలి. అది ఎలా చేయాలని అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను, చూడండి. నేను ఆల్రెడీ ప్రీవియస్ వీడియోస్లో మీకు ఎక్స్ప్లెయిన్ చేశాను, మైక్రోమీటర్ ఎలా చెక్ చేయాలి, ఎర్రర్ ఎలా చెక్ చేయాలి, అలాగే మైక్రోమీటర్ ఏంటి, మైక్రోమీటర్ రీడింగ్ ఎలా ఉంటుంది అనేది కూడా. సో ఎవరైనా తెలియని వాళ్ళు ఉంటే నా ప్రీవియస్ వీడియోస్లోకి వెళ్ళి మైక్రోమీటర్ రీడింగ్ కూడా చూడొచ్చు. ఎందుకంటే మైక్రోమీటర్ రీడింగ్ తెలియని వాళ్ళు ఎవరైనా ఉంటే ఈ బోర్గేజ్ చేయడము లాంటిది అయితే కష్టమవుతుంది. సో బోర్గేజ్ సైజులు కూడా నేను ఆల్రెడీ ప్రీవియస్ వీడియోస్లో ఎక్స్ప్లెయిన్ చేశాను, దాని గురించి కూడా వీడియో చేశాను, చూడండి. ఇది వచ్చేసి మనకి +02 ఉంది ఎర్రర్. 25 పిన్ అది. సో ఈ 25 మనకు కావాల్సిన సైజ్ వచ్చేసి మనకి 20 సైజ్ అయితే కావాలి. సో ఈ 20 దగ్గరికి అయితే ఇది 20 సైజ్, అంటే మనకి +02 ఎర్రర్ అయితే ఉంది కాబట్టి +02 పెట్టుకోవాలి. ఇది వచ్చేసి మనకి 20, అంటే 25కి +02 వచ్చినప్పుడు 20కి కూడా +02 వస్తుంది ఎర్రర్. ఎప్పుడైనా బోర్గేజ్ పెట్టినప్పుడు ముందుకి వెనక్కి అయితే కదిలియాలి. నేను ఆల్రెడీ ప్రీవియస్ వీడియోస్లో ఎక్స్ప్లెయిన్ చేశాను బోర్గేజ్ ఎలా పెట్టాలి, ఎలా చెక్ చేయాలనేది. సో ప్రీవియస్ వీడియోలోకి వెళ్ళి ఒకసారి చూడండి. చూసినట్లయితే మనకి ఎగ్జాక్ట్గా అయితే 00 ఉంది, అంటే 20కి ఎగ్జాక్ట్గా 00 ఉందన్నమాట. ఇది మీరు కింద కూడా చూడొచ్చు, నేను బోర్గేజ్ ఎలా కదిలిస్తున్నాను అనేది. సో ఆ విధంగా అయితే మూవ్ చేయాలి. మూవ్ చేసినట్లయితేనే మనకి అది హై పాయింట్ ఏదైతే ఉందో హై పాయింట్ అనేది కనిపిస్తుంది మనకి. సో నేను మూవ్ చేసినప్పుడు ఆ హై పాయింట్ అనేది 0 దగ్గర టచ్ అవుతుంది, చూడొచ్చు మీరు. సో ఈ విధంగా పెట్టుకొని ఇది వచ్చేసి మనకి చూడొచ్చు, మనకి ఈ సైజ్ అయితే కావాలి మనకి 00 సైజు. సో ఇది వచ్చేసి మనకి 0.5 దాకా అయితే ఉంది. సో దీన్ని చెక్కీలు అయితే పట్టుకుందాము. వెనక బ్యాక్ సైడ్ డయామీటర్ ఇది ఆల్రెడీ త్రో చెక్ గురించి కూడా మీకు ఎక్స్ప్లెయిన్ చేశాను. ఎవరైనా తెలియని వాళ్ళు ఉంటే నా ప్రీవియస్ వీడియోస్లోకి వెళ్ళి చూడొచ్చు. త్రో చెక్ మిషన్ గురించి కూడా నేను ఎక్స్ప్లెయిన్ చేశాను. ఇది వచ్చేసి డైల్ స్టాండ్. దీన్ని కూడా నేను ప్రీవియస్ వీడియోస్లో ఎక్స్ప్లెయిన్ చేశాను, అంటే డైల్ స్టాండ్ ఎలా యూజ్ అవుతుంది అనేది. ఇప్పుడు కూడా మీరు చూడొచ్చు, మనకు ఆల్రెడీ ఇది త్రో చెక్ కాబట్టి మనకి డయామీటర్ అయితే ఈజీగా త్రో అయిపోతుంది. సో ఫేస్ అయితే త్రో చేసుకోవాలి. ఫేస్ కూడా బట్ చేసినట్లయితే మనకి ఫేస్ కూడా త్రో అవుట్ వస్తుంది, కానీ వెనకాల సైడ్ మనకి చాంబర్ అయితే ఇచ్చారు. సో ఫేస్ అనేది బట్ అవ్వదు. మనకి 08 దాకా అయితే ఫేస్ అవుట్ ఆడుతుంది. డైల్ స్టాండ్తో అవుట్ ఎలా తీయాలని కూడా నేను ప్రీవియస్ వీడియోస్లో ఎక్స్ప్లెయిన్ చేశానండి. ఎవరైనా తెలియని వాళ్ళు ఉంటే నా ప్రీవియస్ వీడియోస్ చూడొచ్చు మీరు. ఇది వచ్చేసి 02 అయితే అవుట్ ఆడుతుంది. మ్యాక్సిమం అయితే ఏదైనా సరే జాబ్ చేసేటప్పుడు 02 ఎర్రర్లో అయితే చూసుకోవచ్చు అండి. మనకి ఇప్పుడు చూసుకోవచ్చు, మనకి 00 అయితే అవుతుంది. లైట్గా టైట్ చేసుకుందాము.
ఓకే, ఇది వచ్చేసి మనకి బోరింగ్ టూల్. అలాగే ఇది వచ్చేసి మనకి చాంబర్ టూల్. చాంబర్ టూల్ అయితే తీసేద్దాం. చెప్పాను ఈ టూల్ పోస్ట్లు ఏంటి ఇవన్నీ కూడా మీకు మిషన్ ఎలా రన్ అవుతుంది కూడా నా ప్రీవియస్ వీడియోస్లో అయితే ఎక్స్ప్లెయిన్ చేశాను. సో ప్రీవియస్ వీడియోస్ అయితే చూడండి. మళ్ళీ ఒకసారి చెక్ చేద్దాం మనకి ఎంత ఉందనేది. చూడొచ్చు మనకి ఈ సైజ్ అయితే కావాలి. సో మనకి 0.58 0.5కి 0.8 ప్లస్ ఉంది. ఈ విధంగా మోటార్ అయితే వేసుకొని ఫస్ట్ అయితే కాంపౌండ్ రెస్ట్ ఏదైతే ఉందో కాంపౌండ్ రెస్ట్తో మనం లైట్గా బోర్లు టచ్ చేయాలి. అంటే కట్ ఎలా పెట్టాలని కూడా మీకు చూపిస్తాను నేను. సో లైట్గా టచ్ చేయాలి. నేను మూవ్ చేసేది కాంపౌండ్ రెస్ట్. సో ఈ కాంపౌండ్ రెస్ట్ని బ్యాక్ సైడ్కి లైట్గా టచ్ చేసి బ్యాక్ సైడ్కి తీసేసినట్లయితే చూడొచ్చు మీరు లోపల టచ్ అయింది. సో ఇక్కడ నుంచి మనం రీడింగ్ పెట్టుకోవాలి. మనకి 0.58 కావాలి. మనమైతే 0.5 కావాలి. సో మనం 0.4 అయితే పెట్టుకున్నాము. మీరు మళ్ళీ రీడింగ్ మళ్ళీ చూపిస్తాను మీకు. ఇది వచ్చేసి సెల్ఫ్ లివర్. సెల్ఫ్ మూవ్ అవుతుంది చూడొచ్చు. ఆల్రెడీ నేను ప్రీవియస్ వీడియోస్లో కూడా మీకు ఎక్స్ప్లెయిన్ చేశాను సెల్ఫ్ లివర్ అనేది ఎలా మూవ్ అవుతుంది అనేది. చూసుకుంటే ఇది వచ్చి సెల్ఫ్ లివర్. అలాగే ఇది వచ్చేసి న్యూట్రల్. ఇది వచ్చేసి కాంపౌండ్ రేట్ మూవ్ అవ్వడానికి. అలాగే ఇది వచ్చేసి మొత్తం రేస్ట్ మొత్తం మూవ్ అవ్వడానికి. సో సెల్ఫ్ ఆఫ్ వేద్దాము. సెల్ఫ్ ఆఫ్ వేసి ఎప్పుడైనా మోటార్ ఆఫ్ చేసేస్తే మనం టూల్ కనుక తీసుకోవాలండి. ఎందుకంటే మనకి లైన్స్ పడతాయి లోన బ్యాక్ సైడ్కి లాగేటప్పుడు. సో మనం అయితే మోటార్ ఆఫ్ చేసే తీసుకోవాలి. సో ఇప్పుడైతే బోర్ గేజ్ పెట్టి చెక్ చేద్దాం ఒకసారి ఎంత వచ్చింది అనేది రీడింగ్ కూడా చూద్దాం. ఇది వచ్చేసి మనకి 0.18 దాకా అయితే ప్లస్ ఉందండి. 0.16 దాకా అయితే ప్లస్ ఉంది. సారీ మైనస్ ఉంది. సో మనం ప్లస్ అయితే చేసుకోవాలి. .16 ఉంది కాబట్టి ఎప్పుడైనా సరే కాంపౌండ్ రెస్ట్ని అయితే మాత్రం మూవ్ చేయకూడదు మనం బ్యాక్ సైడ్కి తీసేటప్పుడు. ఎందుకంటే రీడింగ్ అనేది మారిపోతుంది. సో ఇక్కడైతే మనం రీడింగ్ పెట్టుకుందాము. మళ్ళీ మనకి 0.16 పెట్టుకోవాలంటే 71 దగ్గర ఉంది. ఇప్పుడు 72 దగ్గర పెట్టుకున్నాము. ఎందుకంటే మనకు 05, 04 అలా ఉంటే మనం పేపర్ కొట్టుకోవచ్చండి. ఎందుకంటే ఫినిషింగ్ కోసము డైరెక్ట్గా మనం 0.16 అయితే మొత్తం కట్ పెట్టలేము. ఎందుకంటే ప్లస్ అయిపోతే ఆ మెటీరియల్ అనేది ఆ జాబ్ అనేది మనకి పనిచేయదు. సో మనమైతే మైనస్ సైజ్ పెట్టుకొని ప్లస్ సైజ్కి పేపర్ అయితే కొట్టుకోవాలి. ఇది వచ్చేసి సెల్ఫ్ గేర్స్. నేను ఆల్రెడీ ప్రీవియస్ వీడియోస్లో చెప్పాను సెల్ఫ్ గేర్స్ కూడా ఎలా కట్టాలి అనేది కూడా మీకు. సెల్ఫ్ ఆపేసాము. కాంపౌండ్ రేషన్ అయితే మనం బ్యాక్ సైడ్కి అన్నాం. మనం సెల్ఫ్ ఆఫ్ అవ్వకపోతే అది న్యూట్రల్ అవ్వదు. సో బ్యాక్ సైడ్కి అయితే రాదు. సో సెల్ఫ్ ఆపేసి మనం బ్యాక్ సైడ్కి అయితే తీయాలి. సో ఇప్పుడు చెక్ చేద్దాము ఎంత వచ్చింది అనేది. మనకి రీడింగ్ చూసినట్లయితే మనకి 0.5 ఉందండి. -0.5 ఉంది. సో మనకైతే +02 కావాలి. అంటే ఇంకా మనకి 0.7 మెటల్ అయితే ఉంది. అంటే 0.0 నుంచి +02 కావాలి. అంటే మనకి 0.5 నుంచి 0.7 వరకు మెటల్ అయితే ఉంది. సో దీని అయితే మనం పేపర్ కొట్టుకుందాము. ఆ పేపర్ ఎలా కొట్టదో కూడా మీకు చూపిస్తాను నేను. ఇది వచ్చేసి ఒక రాడ్ అయితే తీసుకున్నాను. దానికి మధ్యలో కటింగ్ వీల్తో అయితే కటింగ్ చేశాను. సో ఈ ఎమినీ పేపర్ ఏదైతే ఉందో ఎమినీ పేపర్ని ఇలా పెట్టేసి రౌండ్గా చుట్టేయాలి. ఇప్పుడు మోటార్ వేసుకొని లోన్ అయితే పేపర్ కొట్టుకోవచ్చు.
చూసుకోవచ్చు మీరు బోర్ గేజ్తో చెక్ చేసినట్లయితే మనకి 00 అయితే ఉందండి. 00 నుంచి 01 మైనస్ అయితే ఉంది. మనకి ప్లస్ కావాలి. సో లైట్గా మళ్ళీ ఒకసారి పేపర్ కొట్టుకుందాం. సో ఇప్పుడు ఒకసారి చెక్ చేసుకుందాం. చూడవచ్చు మనకి 01 ప్లస్ అయితే కనిపిస్తుంది. అలాగే మనం బోర్ గేజ్ అయితే చెక్ చేసేటప్పుడు ఎప్పుడు ఒకటే డైరెక్షన్లో చెక్ చేయకూడదండి, 90 డిగ్రీస్లో కూడా చెక్ చేయాలి. ఓకే గాయ్స్, చూసారు కదా, ఈ విధంగా అయితే మనం బోర్ చేసుకోవచ్చు. ఇలాంటి మరిన్ని వీడియోస్ కనుక మీకు చేరాలనుకుంటే ఖచ్చితంగా నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేసి షేర్ అయితే చేయండి. థ్యాంక్ యూ గాయ్స్.